আল্লাহ, তুমার নামে বারইলাম, শয়তান হরাইয়া রাখিও। এরে, কই যাইরা বারইয়া? ইখান তো কইতাম পারলাম না। গাঁও ফাঁকাউরা বেটার কুনু ঠিক ঠিকানা আছে নি? আব্বা, না বারইলে অয় না নি বা? না গো মা, চক্কর মারা ইখান রক্তর লগে মিশি গেছে। এরে হুনো, বারইয়া গেলে তো একটা না একটা ঝামেলা লাগাইয়া আও। ও হুনো চাইন, বাদে ছুটায়, ও আমি হটাইমে, তার না লাগে না। ও আব্বা, মানষে নু খারাপ কইবা। ধুর বেটি, মানষে কটাই মিয়ারে হুরুমান থাকি চিনে, কটাই মিয়া কত ভালা মানুষ। ইস রে, কি জাত ভালা দেখরাম তো, ডেইলি তিনটা চাইরটা মাইর লাগাইয়া বাড়িত আও। এই, কটাই মিয়া সাবেক পুরানা গুন্ডা, মাইর খাই না মারিয়া আই, বুঝছো নি? ও আব্বা, হ্যাঁ? খাড়াওতে। কিতা করতায়? ফু দিতায় নি, দেও মাথাত ফু এটা দেও। ও। ইতা দিয়া কিতা অইতো? কুনু কাম অইতো অয় না। তুই বুঝবে কিতা? ও ফু দেওয়ায় খালি মাইর লাগাই। নাইলে কতটা মার্ডার করলাম অনে, বুঝছো নি? ক্যালকুলেটরও ফেল মারিলে নে, বুঝছো নি? মাইর পর্যন্ত খালি সমাপ্ত রাখি দেই ও ফুর কারণে। দেখিয়া যাইও আব্বা। হুন, তুই কিন্তু তোর বাপরে নষ্ট কররে। ও হুনো চাই, আমি কিতা করলাম গো? হুন, শাসন করলে তো বুড়ার চক্কর কমলো নে। আচ্ছা যাও, আইজ বাড়িত আইলে সিংলা দি কটা বাড়ি দিমু নে, সিংলা বানাইয়া রাখিও একটা। কেনে, কেনে? আমি বানাইতাম কেনে? তোর আর তোমার সিধা টাটা পড়ি গেছে নি। কি? আর কিলা শাসন করতাম? আম্মা, ও আম্মা। খুলে না কেনে রে? কানে জল্লাদর ফুড়িয়ে এক বান যে দিছে। দেখো চাইন বাসুনা। এ বাতেশা, বাতেশা। এ বাতেশা। কিতা অইছে? ই দিনর লাখান চিল্লাইরা কিতার লাগি? খামাখার করতে পারি না তোমার যন্ত্রণায়? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইলা হক মারস কেনে, বান্দিও শান্তি পাইরে না নি? না। দিলা রে গো বইন বানখান খুলিয়া। আল্লাহ নারাজ অইযিবা, জামাই বান্দিয়া থইছত। এরে, তোর লাগি বলাইয়া পানগু আনমুনে। জি না, দরকার নাই। বারইয়া যাইবা, গিয়াও কটাইর লগে লাগাই দিবা মাইর। তোমারে আমার চিনা আছে, বুঝছো নি? বিশ্বাস কর, আর মাইর করতাম না। কটাইরে হবায় দেখলে আমি হবায় যাইমুগি। ইতা বিলাই তো বা তুমি প্রত্যেক দিনও করো। অনো বান্দা থাকো কয়দিন, তে গিয়া ঠিক অইবায়। হে মাইলে নৌরি, বানতে তে আমারে ঘরো নিয়া বান, কিগিয়ে কুনবায় দেখবো নানি, আর কটাইরে গিয়া কইবো, আমার বারোটা বাজাইবে রে গো, বাতেশা একটু তা বুঝ। তো না কয়, তোমারে কটাইয়ে পাইলে না চলাইতো। ইস রে বা, বাজারেদি গেলে না একজরা চা বিস্কুট খাইলাম অনে, দিলা রে গো বানখান খুলিয়া। চার পাতা নাই গো সোনা, চাও দেওয়া যাইতো নায়। তে দুখান বিস্কুট না দে, পেটো যে ভুক লাগছে। ও বাবা সোনা দিরাম, জ্বালাইয়া খাইলায় আমার। কই আবার উবাইতাম, তো রাখলো বান্দিয়া। আপনারা তো দেখরা, খালি কইন বাতেশারে লইয়া খুব সুখী আছি। ওই দেখো আমি সুখী, দৌড়িয়া আয়। ধরো, কিতা ফাইনার ফাইনার করো? হাক মারস কেনে? কিলা খাইতাম, আমার হাত তো বান্দা। আয়, আয়, যে সুন্দর বুঝাইরা বইন, সারিয়া দিতে আমার দৌড় দিতে নাই নি। তুই এক আতো ধরবে নানি, আর আমি এক আত দি খাইলিমু। সোনা বইন, খুলিলা রে গো। ওই, দম লাগো দিরাম। দে। দেখিও কিন্তু কোনো চালাকি দি না। না। নাইলে কিন্তু গলা টিপে মারিলিমু। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহ। ওলা এক আতো। দে রে। এক আতো। ওই দিবা ডাইন আত দি খাইতে। যা জ্বালানি জ্বালাইল। ইয়াল্লা, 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 তোমার, ইয়াল্লা গো, ইয়াল্লা। পানি খাইতাই, পানি খাইতাই নি? ইয়াল্লা। আরে, তোমরা তো ঘুরি গো, মনটান বাগো। হ্যাঁ? হারামজাদা বুড়া, দেখলায় নি? আমারে কি ডোজটা না দিল? আইজ বাড়িত আত বান্ধা দিমু, আর ছুটে যাইতায় না, অভিনয় করতায় না। যত জ্বালা আমার, আল্লায় রাখছইন। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম সালাম মনাই ভাই। এই, আমারে দেখি ভাই কইয়া ডাকো, বিষয় কিতা? তে তুমি কিতা আমার হালা নি? ওই তো দিলাও রে বা কটাই ভাই, মগজটা চাঙ্গা করিয়া। ও ভাই, খুলিয়া দে, ফালাইয়া আছাড় কটা দিলাই। হ্যাঁ? ও বা, কিতা খুলিয়া দিতা? ও তোর মগজ ওখান, কষ্ট কুত্তার মগজ অই গেছে। যাও রে বা কটাই ভাই, খালি তুমি মাইরর মাত মাত। তো কিতা করছে? মাইর করছে না কিতা? এরে হুনো বালা, আমি রেডি। না বা, আইজ তোমার লগে চাইরাম সমাধান করতাম। কিতা সমাধান করতে? কটাই মিয়ারে ডরাই গেলে না কিতা? না বা, আইজ থাকি আর মাইর নাই। অউ নও ধরো। আরক বান আছে, অউ নও, দুই বান। বিড়ি? ইতা কই পাইলে? তুমার লাগি আনছি বা। আইজ থাকি মাইর ধর সবতা বন্ধ। ওই বন্ধ, তে চল। কই যাইতাম, কটাই ভাই? মন্তাজ আলীরে তুকাইরাম, দরকার আছে। না রে বা, ইগুরে দেখলেউ তুমার মাইর লাগি যা। আও, দুজনে অনো বইয়া বিড়ি দুইটা খাই। ইখান অবশ্যই বন্ধ অইতো না, বুঝছো নি? বিড়ি খাইতে খাইতে সময় যাইবোগি, মন্তাজ আইতো পারে। অয়, অয়। আইও, ও ভাই, কোন ভাই বলছি? কই গো, কটাইর বউ, ও কটাইর বউ, দেখি গো, বারো চাই। বারইলায় নি? ইয়া আল্লাহ গো বুয়াইজি, কারে ডাকরা ইলাখান? তুমারে গো। ইয়া আল্লাহ গো, ইলা ডাকো কেনে গো, হি? লাগে তো বাড়িত ডাকাইত আইছে। মাততে না নি বেটি, অলাউ তো মাততে, কেনে, কটাইর ফুড়ি তো। অইছে গো বুয়াই, কিতার লাগি আইছো, অখানতা কইলা। এই, আমার জামাই অনো আইছে নি গো? ও হুনলে নি বেটি, জামাই তুকানিত আইছে। এই বেটি, জামাই ইগু শুয়ারি রাখতে পারস না নি? হুন গো বেটি, ঘর থাকি বারইলে তো দুইও বুড়ায় কুস্তি লাগাই দেইন। তোর জামাই কই? কেনে, তুমারটা দিওর না নি, আমার জামাই তুকাইরায়। যা গো বেটি, আইজ কি বল? ও বেটি, তুমিও তো দেখি কম নায় গো, ইলা মাতো কেনে, হি? হুন বেটি, তোর বাপে যুদি আমার জামাইর গাত ছইবো। কিতা করতে পারস করিলাইস, আমিও তানরে কইয়া দিমুনে, মখরারে আছাড় মারিয়া মারিলাইতা। হাছানি, অত সাহস অইগেছে নি? আইচ্ছা তে। দূর বেটি, যা অন থাকি, আইছইন অনো জামাই লইয়া মাইর করাত। না গো আম্মা। ছি, শরম দেখাইলাইলো না অনে। যা গো বেটি, খালি তোর বাড়িত আইলাম গতিকে, নাইলে আজকে দেখলে তোর শরম উঠি ছিড়িলাম অনে। বুঝছস নি রে মনাই? অউ যে নাসিরুদ্দিন বিড়ি খাইয়া নায় নি, জীবনটা বিড়ির পাতার লাখান অইগেছে, বুঝছস নি? খড়খড়া মরমরা। বাহ, খুব সুন্দর কয়লা জ্বলের। কয়লা নায় রে মনাই, ইগু অইলো নাসিরুদ্দিন বিড়ি। খাইতায় নি একটা? বিড়ি? ইটা তো অবৈধ বা। হ্যাঁ? কিওর অবৈধ? টানে টানে রে বাবা, যে মজা আনে, আসল টান সুখ টানে। থামো, এই মুহূর্তে তুমাতান দুইজনরে থানাত নেওয়ার ব্যবস্থা কররাম। ইতা তো রে মনা পুলিশর কাম, আর পুলিশ দেখলে কিতা আমরা ইতা খাইমু নি? ওই, ও কইমু আমরা 14 গুষ্টির মাঝেও কেউ খায় না। দেখছি না। কটাই চাচা, তুমি হয়তো জানো না, আমি পুলিশে চাকরি পাইছি। কাইল থাকি তুমাতান থানাত জয়েন করছি। ও আফজল, ইতা কিতা হাছা কইরে নি? ওই, ওই, ইখান আমিও খবর পাইছি অবশ্য, আফজলে যে পুলিশর চাকরি পাইছে। এরা কটাই ভাই, আমার পেটে যে মুড়া মারছে, আমি যাই বুঝছো নি টাট্টিত, তুমি বিড়ি খাও। এই, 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 মনাই, ইগু গেল গি কেনে, বুঝলাম না। আটো বা। ওই, ওই রে পুত, পেটো ভুক লাগছে, বাড়িত যাইগি। তুমি খাইবায় নি চাচার লগে ভাত চাইট্টা? বাড়িত নায় বা, থানাত চলো। ইবায় কেনে যাইতাম? ও বেটা, আমার বাড়িত যাইও। এরে, সুমি বাড়িত আছে। চুপ! ও মাই গো, চুপ, চুপ, চুপ। এরে হুনো, টেকা 500 আছে চাচার গেছে। গাড়ি ভাড়া দিয়া যাইও গিয়া। ঘুষ দিলায় নি বা? না রে মনা, চাচায় তুমারে খুশি অইয়া দিছি। অইলে মনার গেছে টেকা 500 লইও। বিড়ি আনিয়া হে আমারে দিছে, ইতা কাম আমার নায়, তার। আটো, সময় কম। ও মনা, বিড়ি কিতা করতাম, নেইগি, 250 টেকা বান পড়ছে, নগদ 500 টেকা এখান দিছি। আচ্ছা যাও, হিগালা আমি দেখমুনে। লুকাইয়া খাইও। যাও। যাইতাম কি? যাও। ওই, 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 লুকাইয়া। বাবা, আফজল কত মারছো? নগদ 500। তে মামু, বিড়ি দুই বানর পয়সা তো নগদ পয়সা দিয়া আনছি। ইতা সব অইবো। এখন আটো। 500 টেকা লইছি। নগদ 500। এই, এই, মন্তাজ আলী, ওটো খালা। এই রে, মুক্তি মাঝে শালো, এমন বাড়ি আমি বাড়ি আইমু। মাতার সময় পাইতে নায়, কান্দা ছাড়া, হারামজাদা, খানোর। কটাই মিয়া, শাকালাকা বুম বুম। অত সময় আমার বউরে ডরাইয়া মুখ বন্ধ রাখছিলাম। বউরে ডরাস, আর লাগি যাস নি কটাই মিয়ার লগে মারিত। আইজ রে বেটা নানি, জিত্তা যাইতে নায় বাড়িত। অউ কইয়া দিলামু, মোমবাতি কিবা লিমি যায়। হেরে, কটাইরে শুয়াইতে পারবে নি বুঝোস? কিতা মনো করো, মন্তাজ আলীয়ে এখনো আধ পাওয়া চাউলর ভাত খাইন। দেখি চাইন কার কতখান শক্তি আছে। খাড়া, খাড়া। খাড়া। এই, খাড়া। এই। কিতা বা, কিতা বা? আইজ আবার লাগাইছো নি দুইজনে? ও হুনো চাইন, আমরা প্রত্যেক দিন ট্রেনিং দেই, নায় নি রে? অউ তুমার কারণেউ আমার উজবলওয়ানর বডিটা বাড়ের না, কত যার তো কও চাই। ওবা, হুনো, দুইজনে বিচার মানো নি? আমি মানি রে বাবা, মানি। ন্যায় নীতি তো মানতায়। আমি কিতা কেউর লাখান মানুষ নি? এরে, 500 500 1000 লাগাও। ঠাপ্পা রেফারি বিচার মানিয়া তুই প্রমাণ করলে কটাই মিয়া সেরা কুস্তিগির। ওই বাবা, তুমিও সেরা। বার করো, বার করো, দুইজনে বার করো। ওই, ওই, বার করমু। ও নো, আমার 500 টেকা। ও নো, আমার। ও আমার কাছে থাকলো। আর বিচারের ডেট 2 দিন পরে, যাই গি। এই অনো খাড়া, কিতা বিষয়? কয় দিন হারলে আমার গেছ থাকি আর তার গেছ থাকি নিয়া? বিচারর তো ডেট দেছ না। ওবা, তো তুমার তান মারি কিতার শেষ নি? আইজ বিচার করি দিমু, কাইল আবার মারিয়া খাইবায়। হুনো, তুমার তান দুইজনর বিচার একলগে অইবো। ই দিন কুন দিন আইবো, তোর জানা আছে নি? ওবা, তুমার তান দুইজনর শেষ মারি যেদিন অইবো, অউ দিন জানাইও, একলগে সব বিচার। হ্যাঁ? যাই গি। এই, এই, ইতা কিতা কর? গুলামর ফুয়া, এই, তুই আমারে দেখিয়া হারলেও কিতা লাগি আমার লগে মাইর লাগাই দেস? আর তোর বাপে বিচার বানাইয়া প্রত্যেকটা দিন 500 করি দেয়। আত্তির বাচ্চা, আমারে দেখলে উজিনিয়া পড়স কেনে? এই মন্তাজ আলী। এ কটাই মিয়া। যাগি কইলাম সামনে থাকি, নাইলে আইজকু কইবরর সুয়াল জুয়াব দিলাইবে, কইলাম। আচ্ছা রে কটাই, মনো রাখিস আইজ তোর কাইল আমার, যাইরাম গি। আমার লগে কুন দিন পারলে উঠে? গুলাম খানো, দেখিলেই উঠে। সোনা বন্ধু তুই আমারে বুতা দা দিছে দাইলা, ফিরিতের খেতা দিয়া জাতাইয়া তুই মারিলা, ফিরিতের খেতা দিয়া জাতাইয়া তুই মারিলাই, ফিরিতের খেতা দিয়া জাতাইয়া তুই মারিলাই। সোনা বন্ধু রে মন গুণ, ফান দিলে যে লাগায় না চুন, এমন বউরে ও মনাই মামু জুতা দিয়া বাড়িয়াইলা। এই, কিতা কস ইতা? ঘরে দি গেলে গি কেনে? এই! ও মনাই মামু। এই। কিচ্ছু বার করতে। কিতা? কথায়? এই, ও নাই। কিতা রে? হো, হুনো, ওই দিন বেটার লগে আমরা ইতা কররাম। কাজটা কিতা ঠিক কররাম আমরা? ও মতই ভাই, আমরা তো বেটার লগে মজা কররাম, বালা লাগে। অয়, অয়, ইখান অবশ্যই ঠিক। দেও বুড়ারে টপ পাড়ি কাবু করা যায় রে মতই। তে কাম করো, মতই টেকনিকে কটাই মিয়ার বাড়ি অখান দখল করিলাই। বাড়ি? কিলা বা মতই ভাই? আমি গিয়া কইমু, ই বাড়ি আমার দাদার দাদার, মানে পরি দাদার, লাক্ষর দাদার, ফালাইয়া গেছলা গি। কটাইয়ে তোরে দৌড়ে মারতো পারে। কেনে মারতো? আমি আছি না। ও তাইন আছইন, তুই আবার কিতা করবি? হুনো, আমি ভূমি অফিসার, কাগজ লইয়া বেটার বাড়িত গিয়া হাজির অইমু। হেদিন না কইলে বেটারে তুই আমরার থানার ওসি, এই। আহা, মনাই মামু, সরকারি চাকরি বদলা বদলি আছে বা। আচ্ছা, হুনছেন রে মতই, বদলাইলে হয়তো খাগড়াছড়িত থাকি বান্দরবন পাঠাইতো পারে, এর লাগি কিতা পুলিশর তনে তহসিলো পাঠাই দিবো নি? দূর বেয়াক্কল, ইখান কিতা কটাই মিয়ায় বুঝে নি? ও, আচ্ছা, আচ্ছা, এখন বুঝছি রে ভাই, এখন বুঝছি, এখন বুঝছি। তুমি রে বাবা, হুনো। কি কাম করলো? হাইকুল হুয়া। দারোগা অইয়া আইয়াউ আমার 500 টেকা খাইলাইলো। আব্বা, কিতা অইছে বা? কারে গাইল্লাও? কারে গাইল্লি না বে, কইতাম নি তোরে। আচ্ছা গো ফুড়ি, জিকাইছস যখন কইলাই, অত গাইল্লাম তোর গুরে, মানে আফজলরে। কেনে? ই আন্তাজে তারে গাইল্লাও কেনে? আন্তাজে না, গুলামর ফুয়া, আমরার থানাত ওসি অইয়া আইছে। পারে নি আমার 500 টেকা খাইলাইতো। হি? হাছাউ নি আব্বা? তাইন চাকরি পাইছইন, তে তো বালা, বিয়ার মাত লইয়া আইবা। দূর বেইজ্জতর ফুড়ি। কুনু লাভ নাই, যৌতুক আদায় করবো, আমার 500 লগে আরো 500। ও কিতা কও? দামান্দর গেছে যৌতুক আদায় করতায় নি তুমি? আরে মূর্খ মানব, দামান অইবার আগে করবো, মানে কবুল হওয়ার আগে। আচ্ছা, লইবায় নে, মন্তাজ আলীর বউ আইছে। আমারে তুকাইছে নি, বুয়াইয়া ফুটা চা দিলায় না কেনে, দুখান বিস্কুট দিয়া। আব্বা, জানো নি, বেটিয়ে যে রাগ করি আইছে, তাই জামাইরে তুকানিত। আচ্ছা নি, মন্তাজরে পাইয়া দিয়া আইছি কয়টা? ও কিতা কও? বাতেশা কইছে তুমারে পাইলে দিবো। কিতা দিবো? বালা কুন্তা নি? জি না, উড়া দিবো কইছে। হ্যাঁ? উড়া? উড়া দিবো কইছে নি? বেটিন্তর আতর উড়া খাওয়া বউত বড় মজা। অইলে আমি কটাই মিয়া, বুঝছো নি? উড়া দেওয়া তো সুজা নায়। মারিয়া আইবো, বুঝছো নি? আর যাইন না কেনে? বুঝলাম না বিষয়টা কিচ্ছু। না, আর তো দেরি আমার সর না। উফ, উপায় নাই। আইজ যেখানে জল্লাদর ফুড়িয়ে কিতা করবো আল্লায় জানইন। চিন্তা করো, আইজ যদি আবু বাড়িত আইবার খবর আছে। বাবা দেশা, এরে, বান্তা এনি বান্দিলাও। আর মন্তাজ আলী বাড়ি থাকি বারইয়া যাইতা না। এরে, কটাইরে পাইলায়নি? কটাই? না, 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 কটাই তো মনে হয় গাঁওত না। পাইলে চুরা বাইচ্চারে এক চুপ দিলাইবায়, কুনু ছাড়াছাড়ি নাই। হাছাউ কর না, কথা দি কথা লর, আমি তো কুন্তা বুঝরাম না। এরে, কই আরি গেলায়? আইজ গেছলাম কটাইর বাড়িত। হে, হাছাউ নি? আমিও অউ মাত্র কটাইরে পিটিয়া আইলাম। খুব ভালা করছো। আমিও কই আইছি কটাইর বউ আর ফুড়িরে পিটিলিমু, মারিলিমু, যদি পারি না, তে তুমারে মারিলিমু। ই কিতা কস? আমারে মারতে কেনে? আমি তো তোর একমাত্র জামাই বে, মিসেস দুকু, মিস্টার মন্তাজ আলী। হুনো, কটাইর বউ আর ফুড়িয়ে যে লাম্বা লাম্বা মাতছইন, আর তুমারে আমি আটকাইতাম না, এখন ছাড়িয়া দিমু। শাকালাকা বুম বুম, কিতা কইতে চাইরে? দেখি একটু ভাঙ্গিয়া ক চাই। এরে হুনো, কটাই আগেদি পড়া মাত্র মারিয়া আইবায়, মাইর খাইয়া আইবায় না। কিতা এক মাত মাতস বে, তুই জানোস না নি, মন্তাজ আলী জোয়ান থাকতে ফাইটার আছলা, অস্ত্র জমা দিছি, অইলে ট্রেনিং জমা দিছি না, শাকালাকা বুম বুম। অইছে, ইনো ফালাইয়া লাভ নাই, কটাইর লগে ফালাইও, আও ঘরো ভাত খাইতায়, শাকালাকা বুম বুম। কইতে দে, বাদ দে, বাদ দে, গুন্ডিস না, আমি তো তোরেও ডরাইয়া কাম রটাই না। দাদা গো, ও দাদা, লাক্কর দাদা, আল্লায় তুমারে বেশ নসিব করউক্কা দাদা। আমিন। খালা কি দোয়া করলি? মানে আমার মরহুম দাদাজানর দাদাজান, মানে আমার লাক্কর দাদার লাগি। এই বেটা, দোয়া করতে তে মসজিদো গিয়া করতে, ইনো আইছত কিতার লাগি? আহা, মনো হয় বিচারর ডেট লইয়া আইছে। কিওর বিচার বাবা? আর কার লগে বিচার? মন্তাজ আলীয়ে আমার লগে মাইর লাগাইয়া পারছে না, বিচার মানছিল। অউ বিচারর লাগি তার গেছে দিছে টেকা 500। আর তুমি কত দিছো? এক পয়সাও নাই, অউ তারে জিকা। ওবা, ই চোখ টিপা টিপে কুনু কাম অইতো নায়। বিচার আজকু তুমার লগে আমার। আমার লগে তোর কিওর বিচার? অয়, অয়। ই বাড়ি অইলো আমার দাদাজানর দাদাজান, মানে লাক্কর দাদা। তা পাকিস্তান আমলো যুদ্ধর সময় ফালাইয়া গেছলা গি। ইতা কিতা কস? ওই রে, ইখান তুই জানলে কিলা গত বাড়ি হুয়া? ওবা, আমারে তহসিল অফিসারে কইছইন, ই বাড়ি আমার, মানে বাড়ির মালিক আমি। তোর সারে গিয়া কইস, কটাই মিয়ায় তান দাদার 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 বাপর আমল থাকিয়া ইনো খাইয়া আগরা, বুঝছস নি? এই মতই, তোর মাথা খারাপ অইগেলো না কিতা? ইতা কিতা মাতস? হ্যাঁ, গাঞ্জাত মনো হয় বিচারা আইজকু টান কয়টা বেশি মারি দিছইন। না বা কটাইচ্ছা, বালায় বালায় বাড়িটা খালি করিলিও। সময় মাত্র 2 দিন, যাইগি। ই, সময় মাত্র 2 দিন, তোর কথায় কথা নি, গুলাম ফুয়া। ওগো, ইগু কিতা কইয়া গেল? কিতা কইতো, ইগু একটা পাগল। আমার দামান থানার ওসি, তুই কিতা মনো করলে? আম্মা, আব্বা দেখি রাজি গো আম্মা। কিতা রাজি? বাড়ি কিতা দিলাইতা না কিতা? দুরো, না গো, হুনলায় না নি কিতা কইয়া গেলা? তান দামান ওসি। বাড়ি নের গি সান্ডালে, আর তুই দেখি বিয়ার লাগি উদাই গেছত, খবিস কুনানো। বাড়ি যেছাই নক গি, আমি কিতা ই বাড়িত থাকমু? আম্মা, ও আম্মা। বেকায়দা রাস্তার মধ্যে ফালাই যাইতায় কুনবা। ওবা মন্তাজ ভাই, হ্যাঁ? কুনু খাড়া অইছে? কিতা কইতে কইলা, সময় নাই। অত পেরেশানি কেনে? বিষয় বুঝলাম না, কও চাই। মতইরে টুকাইরাম, টেকা 3500 তার গেছে পাই। কিতা? কিতা কইলা মন্তাজ আলী ভাই? মতইর গেছে টেকা পাও, গুনে বাবার আশা কররায় নি রে হুনো। শিয়ালর গেছে যদি মুরুগ দিয়া কও, শিয়াল খাইও না, তাইলে মোট কুপ করি খাইলিবো, অলা মতই আছে। মন্তাজ আলীর টেকা জাগাত দেওয়া লাগবো, নাইলে ফাকির লাখান ধরিয়া ছিড়িলিমু। না, না, হি পারবা, তবে আমার গেছে লাগের কিতা জানো নি? তুমার শরীর তনে তার শরীলো শক্তি বেশি। উবা, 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 খাড়া দেখি কে ডাকে। হ্যাঁ? ইয়াল্লা, আমার ফুরিয়ে ফোন দিছে। তে ধরো। উবা, উবা। হ্যালো। ইতা কিতা কস বেটি? কুন সময়? মন্তাজ আলী ভাই, এনি প্রবলেম, কুনু সমস্যা নি? আমার বিয়াইনে পাও ভাঙ্গিলছইন। আচ্ছা গো মাই, খাড়া আমি আইরাম। ওই, ওই, জলদি যাও, একমাত্র সুন্দরী বিয়াই। বাড়িত তোর ভাবিরে কইয়া যাই, যদি আইতাম পারি না। ইস রে বা মন্তাজ আলী ভাই, আমি কিতার লাগিতে? আমি নিজে গিয়া খবরখান পৌঁছাইমু নে, তুমি দেরি করি যাও গিয়া বায় দিয়া। কইবে তো গিয়া, এরে, এক কাম করিস, দূর থাকি কই দিস, বাড়িত ঢুকিস না, তোরে তো আবার ডর করে, শাকালাকা বুম বুম। তোর বুম আমার চুপ। তে আরেক কাম কর, তুই গিয়া কইস, আমি যাইরাম গি। আচ্ছা, তে যাও। আল্লাহ, ও বিয়াইন গো। খেলা কই থাকি কই যায়, আপনারা লগে থাকবা। যারে মন্তাজ আলী দেখবে এখন। মাই গো, কই গেলা? ও সুবি। আইয়া। কিতা বাবা? হুনো, হুনো বউ। ও বেটি, বাড়িত গিয়া আফজলরে পাইছি না। মনে হয় থানাত গেছে গি। তে থানাত গেলায় দিনা কেনে কাইক মারি? যাইতাম আছলাম। অইলে পাও আগে দিয়া আগুয়ায় না, থানা বলে কথা। আব্বা, এক কাম করো, ফোন দিলাও। ওটা লাগে না, খাড়া। আবার এই নম্বরটা লাগাইয়া দেখো ভাই। আসসালামু আলাইকুম। ওদিকে আমার ওসি বেটা আইছে। কিতা বা? কুনু সমস্যা নি? সমস্যা না নি তে, গুন্ডা গান্ডার একটু সমস্যা থাকে। তুমারে আমি আস্তা গাঁও তুকাইয়া পাগল। পাগল এখনো অইছো না কটাই চাচা, তবে মনে হয় খুব শীঘ্রই পাগল অই যিবায়। কিলা রে পুত? বাবা, তুমি যে বাড়িত থাকো, ই বাড়ি তো তুমার নায়, মতইর নামে। ও, ই খবর তো আমার গেছে আইছে, অইলে তুমি জানলায় কিলা? অনো বা, দলিল আমার গেছে, আমি তো এখন নতুন ভূমি অফিসার। হুনো চাই বেআক্কলর ফুয়ার মা, তুমি নু বেটা দারোগা, না, দারোগা নায়, ওসি। আছলাম বা, চাকরি ট্রান্সফার অইয়া এখন ভূমি অফিসো আইছি। আচ্ছা, অত পুরানা দলিল মতইয়ে কইলো কিলা? আমি বার করিয়া দিছি বা। এই, ও ভাই, আও চাইন একটু। ওই গো ভাই, নে, নে, বালা করি বুঝা, বালা করি বুঝা, বুঝা, নাইলে তো হন্তা শেষ অই যাইবো। অনো খাড়াও। এরে, ওসি থাকি তহসিলদার অইন কিলা? আগলা পাইছো নি আমারে, হি? হুনো সুমি, তুমার আব্বার লগে থুড়া মজা কররাম। হি? এর মানে কিতা? তুমার লগে মাতার ফোন বিল, আলতা, স্নো, লিপস্টিক, ইতার টেকা কই থাকি আইতো? তার মানে আব্বারে ঠগাইয়া? দুরো, ইতা মজা কররাম। যাও, যাও, আগে যাও। আচ্ছা। অখন কিতা অইবো তে? ও বেটি, বুঝি হাম অইছে নি? জি না, ইটা সরকারি কাগজ। উলট পালট করতে অইলে বাক্কা টেকা পয়সা লাগি যাইবো। কত লাগবো বাজান? একটু কম অইলে বালা। 10,000 লাগি যাইবো। আপনে 5,000 দিলাউক্কা, বাকি 5,000 আমি দিমু নে। দেখছো নি, ফুয়াগু কত বালা। যাও, টুপ্পারি 5,000 টেকা লইও। আচ্ছা, দিলাম। ও বেটা, পুলিশ থাকি তহসিলদার অইলায়, আর কোনোদিন আবার কুনু আশা আছে নি? আছে, আছে, আছে। কই যে গেলা? আমি কও চাই, বেটিগু ইয়া কই গিয়া তুকাইতাম? মন্তাজি ভাবি, অত সকাল কই থাকি আও গো? ও মনাই ভাই, তুমি দেখলায় নি? আমার তাইনরে কাইল রাইত থাকি পাইরাম না। ই কিতা কও? এক কাম করো, বিচার বাবদ টেকা 1000 দেও, বিষয়টা দেখরাম। দূর হালার হালা, তোর কাছে আমি বিচার দিলাম নি রে? ওই, ও ভাবি, একটা ব্রেক মারো চাইন। কাইলকু হাঞ্জাবালা আমি দেখছি, কটাই বুড়ায় আর মন্তাজ বুড়ায় গাঙ্গর পারো এমন মাইর লাগাইছইন। ইস, ইস, আল্লাহ মালিক, তে তো রবো, কটাইয়ে একবারে বেটারে মাইরা গাঙ্গর পারো ভর্তা করিলিছে। ওই, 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 গো ভাবি গো, তুমি লাড়ি। হে? ও কিতা কছ রে বা মতই, তুমরা আও আমার লগে, আমি গিয়া দেখি আই। ওগো, লাশ কিতা মনো করইন তুমি এবো রইছে গাঙ্গো? গাঙ্গো যে গুলা গো মাই, লাশ কিবান গিয়াছে খাওয়া টিকির মুরো। 100% কারেক্ট মামার কথা। আম্মা, ওগো, এক কাম করো, কটাইরে গিয়া ধরো, কই আমরা মামা বাগনা সাক্ষী। ঠিকউ কইছো, ধরমু মানে আমার মন্তাজ আলী কত মাইর মারছে আমার উজফলওয়ান রে। ওগো হুনো, কান্দিলে অইতো না, বুঝছো নি? তুমি মন শক্ত করো, এই মুহূর্তে যাইবা কটাইর বাড়িত গিয়া আক্রমণ করবা, এমন আক্রমণ করবা, হে যত সময় মন্তাজ আলীর লাশ বার করি দিছে না, বুঝছো নি, অত সময় তার বাড়ি ছাড়বা না তুমি। তুমরা দুইজন আও রে বা আমার লগে। হুনো গো মাই, সাক্ষী সুক্ষী লগে যাই না, বুঝছো নি? তুমি আগে গিয়া মামলাটা দায়ের করো, ডায়েরি, বুঝছো নি? আমরা আইয়ার। ওই, আমরা আইয়ার। ও মনাই ভাই, তুমরা জলদি আইও রে বা, নাইলে সে আমারেও গুম করিলিবো। তুমি জলদি যাও, আমরা জলদি আইয়ার। আচ্ছা, জলদি আইও। আম্মা। বাগনা দেখরে নি? বাতেশা বেটিয়ে গুম কিতা অখানও চিনে। আরে বাবা, চিনবো না নি বেটিয়ে? বাতেশা বেটির নাম। ওইটা, মাম্মা, ঘটনা কিতা হাছা নি বেটা? ধুর যা, কিওর? আমি হাঞ্জা বাদে ঘর তনে বারইনি। পেশাবে ধরলে ঘরর ভিতরে সিলিম সিট মুতিলে। ওইটা, মাম্মা, তো ইখান কইতো নি কইলে, আর মন্তাজ বেটা কই বেটা মাম্মা? তে মামু হুনি যাও। মামুয়ে কইরাম যাইতে যাইতে বিষয় অইছে গিয়া কিতা জানো নি? হ্যাঁ, কও মামা। মন্তাজরে তো আমি ওলা ওলা পাইছিলাম। ভাইগনা, হ্যাঁ? দেখি একটা কাম করি, দেখি সে ভাই। দূর গুলামের ফুয়া। মানে, উঠতে পারে না। জানোস না রে, মতো রে, পুলিশে ধরিয়া নেয় না আগা উতার। কিতা বা, ওসি সাব? আরে বা, তহসিলদার সাব। বুঝলাম না, দুইওগে দুই নামে ডাকো, তোমরা কই থাকি আও? উঙ্গা দুলাভাইর ফুয়া ভাগনা, এই সম্পর্কে আমি তোর মামু বেটা, একটু সম্মান দিয়া মাত। অইলেও সমবয়সী ভাই ভাই, কুনু খবর থাকলে কও চাই। খবর তো তুমার গেছে বা, আমার বাড়ি কেনে কিতা করলায়? উবা অতে 5000 লইয়া ডিসমিস করিয়া আইলাম। তোর বাটিলাও রে, ভূত ভরিলা এখানে হাত মুখ খোয়া যায় না। খাড়াও তে, অত উড়াতাড়া করো কেনে? যাইতায় কই? আহা, ভাগনা, তুমারে তো কইছি না, আমিও ভুলি গেছি, এরে হুনো। খেলা তো আমি পুরা জমাইলছি। বাতেশারে বাড়িত পাঠাইছি কটাইর, কটাইর বাড়ি মনে কত সময় ভাঙ্গিয়া হারছে। মানে? আরে, মানি খান মতই টেকনিকে আমি কই হুনো। ও কটাই ভাই, কটাই ভাই, কই বা কটাই ভাই, বারো চাই। ঠাকুরে, এই, বাতেশা, তুই বাড়িত আইলে কেনে গো? ও বা, আমার জামাই কই? এই বেটি, তুই হিদিনর লাখান আইলে, আইয়া জামাই তুকাস, কিতা বিষয়? বইন গো, তুমার জামাইয়ে কাইল হাইঞ্জাবালা আমার জামাইরে মারিয়া গাঙ্গো ফালাই দিছইন। ইতা কিতা কস গো বাতেশা? আব্বা, ইখান হাছা কইরা। দূর যা, এই, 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 কাইল থাকি তো মন্তাজর লগে আমার কুনু দেখাও নাই, ইতা কিতা কস তুই? মতইয়ে আর মনাইয়ে তারা নিজর দুই চউখে দেখছইন। দূর বেটি, আমি মারছি না, দেখি যে অতায় কিবা মারিয়া ফালাইছে। এরে কটাই ভাই, মিছা মাতছো না, আমার নিজর চউখে দেখছি তুই মন্তাজ আলীরে বাড়ি বাড়ি যে মারছো। কিতারে মতই? ওই বা কটাইচ্ছা, তুমার তরে বাবা ফাঁসি অইবো। আফজল, র‍্যাবো ফোন দেও। র‍্যাব? ওই বা, আমি এখন র‍্যাবো ট্রান্সফার অইগেছি। আমি ফোন দিছি, অত সময় গাড়ি আইয়া হারের। র‍্যাব, গাড়ি, কিতা, কিতা, কিতা? ইয়া আল্লাহ, তুমার কিতা অইলো? ও বাবা, আফজল, ও তুমরা কিতা করলায়? কটাই চাচা, ও কটাই চাচা। ও কটাই ভাই, কটাই ভাই, তুমার কিতা অইছে? আরে, ও কটাই ভাই, আমরা মজা করছি রে বাবা, সোনা ভাই, উঠি যাও, আমরারে কলঙ্কি বানাইও না। ও কটাই চাচা, আর জীবনে ইলা মজা করতাম না রে বা, আমরারে তুমি মাফ করিয়া দেও রে বা কটাই চাচা। কিওর মাফ? তুমরার কারণে আজকে আমার আব্বা মরছইন। মরছইন? ও কিতা কস গো সুমি? ও আব্বা গো। এ মনাই, এ আফজল, অনে কিতা অইবো বে? বেটারে ধরিয়া হাসপাতাল নেওয়ার ব্যবস্থা করতে অইবো। হ্যাঁ? কিতা রে মনাই? কটাই ভাইর কিতা অইছে? হ্যাঁ? ও দেখো তুমি? আমি তো আইলাম মনাইর ফোন পাইয়া, হে নু কইলো কিতার খেলা দেখাইতো। রে মন্তাজ ভাই, কটাই ভাই আর দুনিয়াত নাই। আমরার কারণে আইজ কটাই চাচা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মন্তাজ আলী, হে মরছইন। জানাজা হঠাৎ। হ্যাঁ, কটাই চাচা তুমি? আব্বা। আমি তুমরার হুশ ফিরাইবার লাগি নিজে বেহুশ অইছলাম বেটা। আব্বা। এই, আইজ যুদি আমি হাছাউ মরি যাইতাম, তে দায়ী অইলো নে কে? কও চাই তুমরা। আমরা দায়ী কটাই চাচা, আমরাউ দায়ী। ধুর হারামজাদা, আমি মরলে না তুই দায়ী অইতে। তবে একটা কথা জানিয়া রাখবা, বুঝছো নি? মজা করা বালা, অতিরিক্ত মজা করা বালা নায়, বুঝছো নি?